আমরা এখন আছি সিলেটর গোলাপগঞ্জ বাজার। আমরা আপনারারে গোলাপগঞ্জর মাছ বাজার একটু দেখাইরাম, লগে থাকুন। গোলাপগঞ্জ মাছ বাজার আমরা আপনাদেরকে দেখাইরাম যে এখানে পাইকারি একটা বড় বাজার আছে, মাছর পাইকারি বেচা কিনা হয় এবং এখানে 2টা থাকি সময় মাছ বেচা। আমরা ইতিমধ্যে জানলাম, বুঝলাম। ও নৌকা, ও আছে। মাছ, এটা তো জাক্কানি, জাক্কানি। এটা কি জাত মাছ? এটা কি জাত মাছ? কোন জায়গা থেকে আইছে? চিটাং থেকে। চিটাং থেকে আইছে। আপনারার ই বাজারো কোন কোন জায়গা থেকে মাছ আয়? সারা বাংলাদেশ। কয়টা থেকে বাজার লাগে? 3টা থেকে। 3টা থেকে বাজার লাগে নি? দেশি মাছ আয় নি, খালি ফার্ম? সব জাত মাছ আয়, মানে? ইনতা কি মাছ কোন কোন জায়গা যায়? তো বাজারে, সব বাজারে যায়। ও এলাকা যায় না আরো? সব জায়গায় যায়, পাঠিয়ে দেয়। খুচরা বাজার যায়, খুচরা বাজার। খুচরা বাজার যায়। যাই হোক, গোলাপগঞ্জর ঐতিহ্যবাহী গোলাপগঞ্জর মাছ বাজার। বাজার শুরু হয় 2টা থাকি, 3টা থাকি, 3টা থাকি শুরু হয়। ও নৌকা, মাছ, অনেক জাতর মাছ বিকে, আমরা নৌকা বিভিন্ন জায়গা থেকে মাছ পাই, আমরা 5300। ও নৌকা প্রচুর মাছ। জাতি মাছ আছে, লোকাল মাছ আছে। কয় লোকাল মাছ? জাতি মাছ, লোকাল মাছও বলে আছে। সাইড দাও, একটু সাইড দাও। ও, ফুটফুটি দিয়ে সাইড দাও। চাচা, ভালা নি বা? মাছ লই নিছো নি? এটা দেশি নি না ফার্মর? দেশি মাছ নি? এটা তো মেগুর। সব মাগুর নি? অত মাগুর লইলা, এটা বেচতা কিলা দে? মাগুর নু মানষে খায় না অখন? খায় নি? ইটা তো মানষে কয় হাফর বংশধর। ইটা গা মারলে বিষ অই যায় না নি? মাগুরে মারলে বেদনা করে না নি? কোন জাগার মাছ ইটা? কোন আওরর? বাঘা মানে লোকাল মাছ না নি? কিলা লইলা, কেজি হিসাব লইছইন না ঠিকা? কোন জাগাত নিবা? ইনো কিতা মরচর মিল নি? এটা ধরিলছে আমার গলা, তাই আমি বুঝিয়া। যাই হোক, খুব সুন্দর মাছ, দেশি মাছ, লোকাল বাঘা আওরর মাছ। আপনারা হয়তো অনেকে জানেন না, ঐতিহ্যবাহী গোলাপগঞ্জ এত বড় একটা বাজার যে আছে, মাছ বাজার। আমরা বহুত আইছি, কিন্তু ইনো যে ভিতরে বাজার আছে জানতাম না, আজকে জানলাম। তো আশা করি আপনারা যারা আছেন, দেখউক্কা, মাছ নিতা পারবা এখান থাকি। বাজারটা পড়ি গেছে ভিতরে, এর লাগি আর একটু সমস্যা। গোলাপগঞ্জর মাছ বাজার আপনারারে দেখাইলাম, আপনারা দেখলা। মাছ আমরা দেখাইছি, কই মাছ, বরফ, সব কিছু কিন্তু এখানো আছে। যথেষ্ট পরিমাণ মানুষও আছইন, ব্যবসা চলের, তবে ব্যবসা অন্যান্য বাজারো শুরু হয় সকাল থাকি, আর এখানো বাজার শুরু হয় 3টা থাকি। পাইকারি মাছ বাজার 3টা থাকি তারা ব্যবসা শুরু হয়। বিভিন্ন পাইকারি এজেন্ট আছে, এজেন্টের মাধ্যমে তারা ব্যবসা করে। নিলাম ডাকো, নিলাম ডাকো। কেজি হিসাবে বিকেন না কিলা বিকেন? মানে কেজি কয়, কেজি 100 না কিনা? হ্যাঁ? কত করে কেজি বেচরা ভাই? 3300 মন নি? ও, মন হিসাব। ও, আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। যাই হোক, মাছ আপনারা দেখরা এখানো বিভিন্ন জায়গা থাকি মাছ আইছে এবং ধুমসে মাছ চলের গোলাপগঞ্জর বাজার। গোলাপগঞ্জ বাজারটা একটু ভিতরে পড়ার কারণে হয়তো অনেকে চিনইন না, কিন্তু লোকাল যারা আছইন তারা জানইন। আর এখান থাকি মাছ কুনানো যায় ভাই? বিভিন্ন জায়গায় যায়। বিভিন্ন জায়গায় যায় না? কটা থাকি শুরু অয় বাজার? 3টা 2:30টা থাকি। ওখানে পাইকারি বাজার শুরু অয় সকালে, এখানে 3টা থাকি এখানে। এখানে আমরা বিকালকে বাজার তো সব। মাছগুলা আয় কোন সময়? ওই যে বিভিন্ন জায়গায় মাছ আয়। এটা আয় তো 1টার দিকে। 1টার দিকে, মানে মাছ লইতে আয়? জি, 1টার দিকে। আচ্ছা, আচ্ছা। রাজনগর থাকি। রাজনগর থাকি। আর লোকাল মাছ হাওরো থাকি আয়। আর লোকালগুলা হাওরো থাকি, ও টাইমেও আয়। লোকাল তো, আমার চাচা পাঙ্গাস বেচইন, চাচার কাছে একটু। হ্যাঁ, ভাতিজা। লোকাল মাছ কম, কিন্তু ফার্মর মাছগুলা একটু বেশি। এটা পাঙ্গাসর কোম্পানি দেখিয়ার। জানা নেই। বিভিন্ন এলাকার পাঙ্গাস আছে। হ্যাঁ ভাই। এটা কোন জায়গার পাঙ্গাস রে বউ? ময়মনসিংহ। ময়মনসিংহ থাকি আইছে নি? শিং কই? শিং দেখি না। শিং। ও, ওগু শিং নি? এগু কাটা বা ভাই সাহেব। তুমি শিং। আমারে কিন্তু আল্লাহ বেহুতা পাইছো না, আমি বুঝিলি বুঝিলি কয়। ও হো, ময়মনসিংহ থাকি আইছে। আচ্ছা, আমারও বুঝাত ভুল অইছে। ঠিক আছে না নি? বিয়া করলিছইন নি? ইখান বেটাগু অত শরম পাইলা এখানে, এখানে। না, না, না। না, ইতা লাইভো আর মিছা মাতিও না, দেন বাদে কইন্যা পাইতা নায়। যেছা বিয়ার মাত মাতলে এছাই ভিডিও দেখাইলি বাবা। বাবা, বেটা আগে বিয়া করছইন, ঠিক আছে না নি? বিয়া করছইন না তো আছে ও। করিলিবায় নি, ও 21 সালো। 2031 সালে বিয়া করবো, আল্লাহ। এই সময় তোমার বয়স আর বাইটল থাকতো না। হ্যাঁ? ওখানে তো বয়স গেছে কি বাইটল? না, 26 সালে কাউন্সিলরই খেলাইতাম তো। কাউন্সিলর খেলাইতে আনি। তে পৌরসভা মেয়র খেলাইও 26-ও। না, না, কাউন্সিলর নি? ও, আপনারা কিন্তু সাপোর্ট করইন নি? আমরা তো সাপোর্ট করি। তে তো ভোট আছে দেখা যায়। প্রচুর ভোট আছে। তে তো কাউন্সিলর পাইলিছি আমি। বাবা। ওটা বেশি আপনার গাড়ি লইছে, বাড়ি লইছে, জনগণরে। খালি বউ বাদে? বউ বাদে। খালি বউ বাদে হকলতাউ লইছো? আচ্ছা, আচ্ছা। আচ্ছা, লুঙ্গি ফিন্দো না এখানে, গামছা ফিন্দা চলি দিলা দেখি। পুরা দিতা পড়বো। আছে নি? আচ্ছা। পুরা দিতা পড়বো। আচ্ছা, যাই হোক। পাঙ্গাস কত করি বিকের এখন? 105 টাকা। কেজি নি? ইটা বারিক বারিক পাঙ্গাস নু? বারিক অইলে দাম বেশি। কোন জায়গা? ময়মনসিংহর? এখন বারিক কইরা নি আপনি, দেখো। না, অনো বারিক। না, না, আপনি দেখো, কত মোটা। না, এগুন কিতা? এগুন তো জাতীয় গোয়াল। জাতীয় গোয়াল। বিয়া করা অত সহজ নায়। ও বেটা বেটা বিয়া করা অত সহজ নায়। ও যে লেখছইন তোমার দেখিয়া। ও লেখছইন বিয়া করা অত সহজ নায়। হয়, হয়। ও, এই চ্যানেলর নাম কিতা ভাই? সিলেটের ম্যাগাজিন ভাই, ও লেখা আছে। সিলেটের কিতা? Magazine, magazine. আচ্ছা, ওটা ভাই কোনি আয়? ও ওখানে ভাই যাও, লাইভ চলে। যাই হোক, ঐতিহ্যবাহী গোলাপগঞ্জর বাজার, আপনারারে গোলাপগঞ্জর বহুত দৃশ্য দেখাইছি, কিন্তু মাছর বাজার যে অত ভিতরে অত বড় বাজার, এটা আমি দেখছি না, ও আজকে দেখলাম, আপনারারেও দেখাইলাম। কিন্তু আমি করছি না, আমার দেখার লগে লগে আপনারারেও দেখাইছি। ওইটা আর মনে হয় সাগর ভাই আগে দেখিলিছইন, দেখি এখন আমরা দেখাইরা না। আমি কামলা নায়, আমি যা করি তোমরা লইয়াও করি রে ভাই, আইন লাইব। ও দেখো মাছর বাজার, খালি পাঙ্গাস। না, আছে হকলতা, তবে লোকাল মাছ কম মনে হয়। ওই দেখো, ফুয়া দুই বেটি বিয়া করছে। দুই বেটা ফুয়া কিলা, বেটা তো দেখি। ও ফুয়া। বেটা তো দেখি, তো ফুয়া। দুই বেটা বিয়া করছে। দুই বেটা? বিয়া করছে। দুই বেটা অসুবিধা কিতা বিয়া করলে, সমস্যা কিতা? আপনেও করুক, ছয় সাত খান, অসুবিধা কিতা? আমার নয় খান। নয় খান করিচ্ছেন, নি তো ফার্স্ট ক্লাস। দেখ, চাচা, নয় খান করিলিছইন রবো। জানা নি? নয় খান না করলে গুয়া ইলা খাইলা নি? এটা তো খালি বেটিন্তে খাইছইন গুয়া খানা। দাঁত লাগাই। আচ্ছা নি। নয় খান করিলিছইন নি? হ্যাঁ, এখন আরো খান চলে। বিয়া কামলা? না, না, আসলে এটা আপনারা তো বুঝেন নাই, লাইভে তুলে কোনো সমস্যা নাই, কিন্তু আমি ওই যে মাটি কাম করো, ওটা শুধু লঘু আমার বউ। খালি মাটি কাম করো? ডেইলি 250 টাকা করি আমারে দেয়, আমার আর কারবার লাগে নি। হ্যাঁ, আমার লাইনটা লিখো ভাই দিয়া। হাই গো। সুমাইয়ার মা কত লইয়া আইছো দে, রাবিয়ার মা কত লইয়া আইছো দে, খালি 20 ওলা টাকা। পাওয়ার নি গো তোমার? লঘু তুমি বিয়া করলিছো? সর্দারনি। মাই গো, তাইন বহুত বড় পাওয়ার আলা। তুমি তো দেখি কি কাউন্সিলর থাকি আরো ডাট তুমি। তাইন আরো ডাট কামলা। কিন্তু গুড়িত কাটরা পেলা। হ্যাঁ? গুড়িত কাটরা পেলা। এন গুড়িত কাটরা না, হেন কাটরা? হে কাটরা পেলা। না, না, এন কাটইন তো। এন বিয়া করছইন মাটি কামলা বেটিন। না, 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 মামলা অইতো নায়। মামলা অইতো নায়, তোমারে তুকাইবো বলিছে। হ্যাঁ। পাসপোর্ট আছে কিতা কও, না কিতা? বিয়ার পাসপোর্ট আছে। মাই গো। যাই হোক, বিয়া করলে আপনি? কে, আমি নি? আমি বিয়া এখানো করি না, তুমি 16খান কইলা গিলা। ও দেখো যাই বেটায় বেতাল লাগাইছইন। বালা মাতো মাঝে খালি বাবা দিনে। হ্যাঁ? আপনে কিতা আসুন না খালি, মাতাই আমি হুনইন না নি আপনে। আমি মাতাইরাম আপনারে। বিয়া করলিছইন নি? ই কিতা বেটা, খালি 16খান 17খান বিয়ার মালিক বুলে। কখান করছো? কিতা রে মুরব্বি, ভালা আছো নি? না, এই দেখা না করছেন না ভাই, বহুত আল্লাহ লাগে তোমরা আরো। হ্যাঁ? না, না, বহুত আল্লাহ লাগে, বেটা লাগে। না রে বা, না, দূর। বেটার বিয়ার বয়সই অইছে না, তোমরা খানা খাওয়া। হ্যাঁ। যাই হোক, আমরা এনজয় কররাম, মজা কররাম, আর গোলাপগঞ্জর মাছ বাজার আপনারা দেখাইলাম। আপনারা দেখউক্কা, শেয়ার করউক্কা, লগে থাকউক্কা, আর গোলাপগঞ্জর বাজার এনজয় করউক্কা। ঐতিহ্যবাহী গোলাপগঞ্জ। ও তো যে লাল লাল মাছ, ইটা তো দেখি মেহেন্দি পিন্দাইল মাছ দেখা যায়। ইটা নাইলন টিকা। হ্যাঁ? নাইলন টিকা কার্পু। কিতা? নাইলন টিকা কার্পু। ইটা পাইলা কই আপনে? ইটা তো খুলনা যশোর থাকি আইছে। হনো কিতা বিয়া করছইন না কিতা আপনে? হনো বিয়া ওকে করছে। তে আপনে পাইলা কিলা মাছ এগুলো? পার্টির লগে যোগাযোগ করা হইছে। মানে আপনার হউর বাড়ির তার লগে? তার হউর বাড়ির লগে। তার হউর বাড়ির লগে, তার লগে যোগাযোগ করে মাছ আনা হইছে। আরে ভাই নি? ভালা আছইন নি আপনে? ব্যবসা কিলা চলের আপনার? হকলে দেখি বড় বড় মাছ, আর আপনে হুরু হুরু মাছ কেনে? ও বেটা খালি কানে কানে কয়, আপনে বুলে বিয়া চাইরখান করলিছইন, ইটা কিতা? আমার চাচা। চাচা অইলে ইটা বিজ্জতি মাত কেনে বা, ইটা কেনে বা, ভাতিজার লগে? তুমি রে বাবা, তুমার মুখও বকলতা। না, তাইন বিয়া কামলা না, তাইন মুখও বকলতা। আসলে তুকাইয়া তো এখানো নাই। বড় কলসে লড়ে না তো। কানে দেখো যে ভাতিজার উপরে বদলাম তুলটা। ও দৌকা, আপনারা মাছ দেখা, কত সুন্দর সুন্দর মাছ। আমরা আজকে যে ভিডিও আপনারা দিলাম, আশা করি দেশ বিদেশে যারা আছইন সবে এনজয় করবা, লগে থাকবা। ঐতিহ্যবাহী গোলাপগঞ্জের মাছ বাজার। ওটা, ওটা। ওকে। বাদ দিলা ওইটা, বাদ দিয়া আইও আমার লগে। ও যে দেখাইরাম আপনারে। ও যে দেখাইরাম, না, না, লাভ তো আপনার, কত কাস্টমার আইবো। হ্যাঁ। আচ্ছা রে। আমি শেষ করিলাই, দে এমনি তুরা তুরা। বেটা কিতা বিয়া বেশি না কিতা? কোরআন তাই হরাইতাম। কিতা সুন্দর চেহারা জানায় নি, ক্যামেরা হরাইতে মনে চার নি। হ্যাঁ, একবারে ইলিয়াস কাঞ্চনর লাখান, মানে জোয়ান ইলিয়াস কাঞ্চনর লাখান, বুড়া ইলিয়াস কাঞ্চনর লাখান। হ্যাঁ। হ্যাঁ। কই ভাতিজা? কে? আমি। কাউন্সিলর কিতা? খেলাইতাম আগামীতে, মত আছে নি আপনার? কে খেলাইতা? আমি খেলাইতাম, আপনার মত আছে? আপনে খেলাইতা নি? আপনে বউয়াইন্তর পারমিশন লউক্কা গিয়া। খেলাইতাম নি? এরা ভোট দিবা নি, দেউক্কা গিয়া। মেল চাই কিনা? না, বেজার হইও না, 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 ইটা আমরা মজা কররাম। আমিও মজার মানুষ। ও, না, না, বেজার হইতাম মানে, বেজার হইলে তো কান কাটাকাটি। ও বেটা, ককা তুকায়। ওই তো ককা। তুমি ককা কামলানি বেটা। ওই দেখো, ওই দেখো। বেটা সিধা হয় না, গুজা থাকে। বেটা সিধা হয় না, গুজা থাকে। হ্যাঁ, তাহলে দিলাই জানে। ওই মাছ বিক্রি করতেছে। মাছ বিক্রি করে মার্কেট ভালো যাচ্ছে। সিলেটি ম্যাগাজিন। ধরো, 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 ক্যামেরা করো, ধরো। মোহাম্মদ আলিউর রহমান। না, বেটা, তো। দেখো, ভাই, দেখো। ওই দেখো, আমার দাদির জামাই, ওই দেখো গা। প্রায় আটখান, আটজন আমার দাদি আছে। 16 খান। 16 খান। ই কিতা বেটা, ইটা খালি 16 খান, 17 খান খালি কোন বেটা? ওই, ওই। অখন আমিও কইয়া। আর কখান করতায়? আরো নয় খানতা করমু, আল্লাহ। আরো নয় খানতা করমু। যাই হোক, আপনারা দেখরা যে অনেক বড় মাছ বাজার এবং মাছর ব্যবসা চলের, জমজমাট ব্যবসা। আমরা ডাইরেক্ট কত? 100 টাকা পিস নি? ও, ইটা মাছ নি, ওটা মাছ নি? এটা গরুলা, বকরিলা লাগে না? গরু, ছাগল। হয়, হয়। এটা আমার, এটাই মনে হয়। এই, সাবধান। 400। এটা মন নি, কয় কেজি মন? মন কয় কেজি? 40 কেজি মন। 40 কেজি মন নি? হাজারে। তো 4500 বিকছে নি নাকি এটা? 100 টাকা কেজি। এক মন 100 টাকা কেজি। বস্তা লাগে মাছ। মাছ 112 টাকা 50 পয়সা। এইটা লোকাল গেল, চাচা বালা নি? ইটা কিতা বড়া? বড়া। বড়া? খাইবার নি? খাইবার। বড় বেতালো পড়ছি রে বাবা আমি। কিন্তু আইয়া যারে মাতাই খালি মাইনষে উল্টা মাতে। খালি উল্টা মাতে মাইনষে, বুঝলাম না। মুরব্বি দেখিয়া মাতাইলাম বেটারে, বেটা কই বালা মাতবা, বেটা উল্টা মাতে। কিতা মাততাম বাবা, কওছেন, কিতা বালা মাত? ইগু বড়া অইবো কিলা বেটা, ইগু তো বড়। বড়া, বড়া। বড়া কইছেন না, বড়া। বড় কইছো নি? বড় কইছলা নি? বড়া। তে আমি কম হুনছি রে পুত, তোমার দোষ না, আমার দোষ। বাবা, মনো কষ্ট নিও না, যাওগি। যাওগি। না, আমি মনো করছি বড়া কইছেন, বড়া। আইস, আইস। ও, আজকে হুনছি। বালা আছে। তুমি মনো নি? ইনে কিতা করো? বড় ব্যবসা করো। বালা আছো, বালা। ও তো ভাই, আইলাম ঘুরে ঘুরে, এখন দেখাই তোমার বাজার। যে দেখো, পকেট সাবধান, পকেট সাবধান। এসব কিছু লইনি। সিনার মাঝে কাম করি দিব, বাদে কইবা, এ, কি নিছে কি মনে হয়? আসলে এগু আইছেও না। এগু আইছে নি? জানিবা। আচ্ছা, খাইয়া দেই, মুখে সইলাই। বালা নি আপনি? জি, আলহামদুলিল্লাহ। খালি 100 টাকা। এই, আইছে। এন্ডা উড়াটা। আইছে ধরা। কিতা বা, তুমি ঘুরি আইলা দেখি। পাওনো হামাই গেছিল। এই দেখো, দেখি দেখাও, সেই দেখাও। ইয়া, এগু হরিণ গলা লাগে। এগু গোলাপগঞ্জর হরিণ। হরিণ। খুব আনন্দ, এনজয়র লগে তারা মাছ কিনতা সব মিলিয়া এখানো, একজনর লগে আরকজনর গলাগলি করিয়া, প্রেম প্রীতি করিয়া। মহব্বত, মায়া মহব্বত আছে তারার মাঝে। বাজারটা আমরা বহুত দিন পরে দেখলাম, আপনারাও দেখাইলাম। প্রবাসী যারা আছইন, তারা বহুত দিন থাকি কমেন্ট করছিলা যে বাজারটা দেখাইতাম। আমরা সিলেটর মাতাপুরের বাজার, কাজির বাজার, আরো পাইকারি বাজারগুলা দেখাইছি। ওয়ার্ল্ডও গিয়া আছে বা। তুমি কিতা মনে করো বেটা? দেখরাম আছে। ওর কিলা, তোমার হুরু ভাই লান লাগে নু? বেটা বিয়া করলা কোন দিন, ফুড়ি অইলো কোন দিন? হৌর দামান্দে দুই ভাই নি? অয়। ও, ফুরু নি? আচ্ছা, দুই ভাই ও। যাই হোক, ওবা, আচার ব্যবহার সুন্দর করি ওবা। মাইনষে বালা থাকি দেখরা। ওবা, ইগু পেট অত বড় কেনে ইটার? ইগু গাফলা মাছ, গাফলা। পেটো কিতা? আমরা গোলাপগঞ্জর মানুষ খুব মজার মানুষ, সব কিন্তু আমরা এনজয় কররাম, বালা লাগে আমরারও, আপনারারও বালা লাগবো ইনশাআল্লাহ। দেখউক্কা তারা কত মায়া মহব্বতর মাধ্যমে তারা কিন্তু ব্যবসা বাণিজ্য কররা, লাভ লসর বিষয় নাই। বিষয় অইলো যে মনর আগে আনন্দ ফ্রেশ থাকতে অইবো। ধন্যবাদ আপনারা করলে। না, না, কুইয়ারর মতো অইলে তো বড় কষ্ট। চিবাইয়া খাওয়া লাগে। কমলার লাখান কও। তে পাতলা ডাইল। লইয়াও খাইলা বিয়া। কষ্ট অইলো না। খুবই সুন্দর বাজার। আমরা দেখলাম যে তারার মাছ যেগুলা আছে বিক্রি কররা, অনেক বড় বড় মাছ, এখনো মাছ বারর। দেখরা নি, ইটা জিয়াইল মাছ, জিয়াইল মাছ নি, ইটা জিয়াইল নি? না, বরফো থোয়া। বুঝছি, বুঝছি, জিয়াইল মাছ। হ্যাঁ, নষ্ট হয়ে যাবে। যাই হোক, আমরা ও ভাই, আমার এবার রাস্তা আছে রে। এই যে রাস্তা। ওই সেরাক চাচা। সেরাক চাচা তো খালি বন্ধ করিয়া যান কি? ওই সেরাক চাচা। ও সেরাক চাচা। ওই যে, ওই যে। ও সেরাক চাচা, ভাই আও। ও ভাই আও বা। সেরাক চাচা রে তো। ও বেটা, তোমার তো জনপ্রিয়তা, তুমি তাও বলে, মাইসে ওটা। প্রবীণ মুরব্বী, প্রবীণ মুরব্বী। সেরাক চাচা কি? সেরাক চাচা ধরিয়া লইয়া আইলা না? না বা, বেটারে আর শরম দিও না, বেটা শরম পাইলে। না, না, না। ডটফিন নি? সিলিম শাহ নাই নি? সিলিমে আর জটে মিশি একলগে। আমি যেন আবার ফাঁসি গেলাম। জি না। হ্যাঁ? তারা বাপুর তারা দুইও ভাই জটফিন। কত মাত তোমরা গিলা গিলা। যে ভাই মাতে খালি বাজে, খালি বাজে। খালি বাজে, বাজে ওরা। বাপুর দুই ভাই হইব গিলা। ও তো তারা, তারা, তারা। ও এই না হেননি। ও তারা বাপুর দুই ভাই নি। আমরা বাপুর দুই ভাই। হ্যাঁ? ও দেখো, ও আমার ভাইসাব কইরা, ও ঠিক কথা কইছইন, বহুত বুলে ঠিক পাইছি। ভাইসাব কিতা কইছইন? এরা কিতা? যারা মাতরা সব বেজালি। খালি আপনে ঠিক। আমিও ঠিক। মানে, আমিও ঠিক না, সিলিমও বুলে ডাটা আপনে। হ্যাঁ। ও, বুকিতা। কসমস। ই বাজার এবার লাগছে না নি এটা? হয়। কত বড় বাজার নি বা? যাই হোক, আমরা এলাম মূল বাজারও, যেটা খুচরা বাজার। বহুত বড় বাজার, আমরা দেখো গোলাপগঞ্জ। তবে ইখান হুনিয়া রাখউক্কা, আপনারা যদি রাস্তা থাকি আইতা চাইন, তে কোস্টার না, কোস্টার না, রিস্কা এখান রিজার্ভ লাগবো। কত দূরই পড়ছে বাজার এটা। হয়, বাজারও তো এটা সাইড পড়ি গেছে, এটা একটা সাইডে পড়ি গেছে। ভাই কটাই। ওনি? কটাই কিতা? কটাই ওই যে ফাঁকি ফাঁকি যে কটাই, ও কটাই নি? নাটক? কত মিয়ারা দেখছো না নি? বাপ লই যায়নি, বাপ। আল্লাহ, আমি বহুত পুরান না। না, বাপ লই যায়, ধরছো কেনে? আতলা মার। আইলে উসমানির ধরা লাগে। না, না, আতলা। বাপ লই যায়। মাত্তায়, মাত্তায়, সুন্দর অইয়া বইয়া মাত্তায়। খালি বেড়াছেড়া লাগাও রে বা তোমরা। হিবা ক্যামেরা বড় তো দেখা যার লাগে। ও, কটাই বাগড়া। ওই দেখো। যাই হোক, আমরা অনেক মজা করছি, এনজয় করলাম, সবরে লইয়া ফুর্তি করলাম। এটা আমরার কাছে ভালা লাগে। ফুর্তির সাথে সাথে আমরা বাজার হাটগুলা দেখাই এবং আপনারা এনজয় করেন বারা থাকি। আসসালামু আলাইকুম। আপনে কই থাকি আইলা? এ বেটা দৌড়ে রবা, শরম পাইলিছে বেটা। 2 নম্বর কটাই। হয়, হয়। বেটা তো জানিও ভাই, বিয়া করলিছইন নি? প্রমাণ করছে ভাই, হিসাব আছে। আচ্ছা, নাই। কিতা ভাই, সিলেট magazine, magazine, YouTube channel. ইউটিউবও গেলে পাইবা। ও মনে কয় যে হকলতা অনো মনে হয়, মানে মাছ বাজার, সবজি বাজার, শুটকি বাজার, অনো মনে কয়। আটাও বিকে নি বা? ই কিতা চাচা? টুকরিও আছে নি? এটা গান গাইলাও রে ভাই। এটা গান গাইলাও, গান গাইলাও। দুই লাইন, দুই লাইন, দুই লাইন গাইলাও। গাইলাও, তোমার ভক্ত এক মানুষ কইছইন, গাইলাও দুই লাইন। কোনটা কই যায়? সুরমা নদীর তীরে ডিস্টার্ব দিও না। আমার ঠিকানা। আবার 5 টাকা 10 টাকা দিও সবে। না, বা, তে দিলে না, না, তে ভুল অইছে, তে ভুল অইছে, গাইলাও। গাইলাও রে, গাইলাও, গাইলাও, গাইলাও। যাই হোক, তাইন টেকা আনতা না, গান গাইলা নে। আমি তো মায়া করি কইছিলাম বা, না? ও না, এমপি ও, এমপি সাহেব কারবার কররা। আসুন নিও না। ও এমপি সাহেব মানে কারবার কররা। আপনার চলে নি হুজুর? আচ্ছা, আচ্ছা। তাপে আইলো পাননি। ই কি মুসিবত রে ভাই, আনে তো মাত হুনাইলা রে বা তোমরা। হ্যাঁ? দেখউক্কা, খুব সুন্দর বাজার, সবতা আছে। কুটির শিল্পর, ও যে দুসুন দাসুন হকলতা আছে, ফল টল হকলতা। কেমন রাখরা? কইবে? কেমন? ও যাই, ও যাই, ও যাই। ও। না গাইলাও। লাল ভাই সাহেব গাইলাও এটা। না গাইলাও, ওটা গাইলাও। গাইলাও রে বা, যন্ত্র ফালাও। কত দারে তুলি লাগাইল তলে দি। না, এটা নাই। কিতা বেটা, তুমি অখন ডিস্টার্ব দিলা না, আমি গান আমি ডিস্টার্ব দিছি বহুত কষ্ট করি বেটা বাইল করছিলাম আমি গানটা গাইবার লাগি। তুলি দেওয়া আইও ভাই, আও। গাইতে না নি? গাইলিছি তো একবার। না, না, তে অইলো না। ধন্যবাদ আপনার চ্যানেল। কথা কওবা। আপনার চ্যানেলর নামটা কিতা? সিলেট ম্যাগাজিন। ধন্যবাদ সিলেট ম্যাগাজিন মিডিয়াকে। যাই হোক, আমরা আজকে গোলাপগঞ্জর হাট বাজার দেখাইরাম, আপনারা দেখিলাউক্কা। আর গোলাপগঞ্জর নয়া পুরানা হকল জাতর মানুষ, হয়তো আমার চাচার বয়স অইবো 70। তো আসলে অখন আমরার বিভিন্ন এলাকাত বয়স্ক মানুষ খুব কম পাওয়া যায়। কম পাওয়া যায়, ঠিক আছে। আমরা দোয়া করি আল্লাহ তাআলা তারার হায়াত দেউক্কা, বেশি দিন আমরার সামনে বাঁচউক্কা। আলহামদুলিল্লাহ। আর এই যে এত সুন্দর বাজার, গোলাপগঞ্জ বাজার, তবে ড্রেন আর একটু ভালা অইলে একটু ভালা অইতো আর কি, পরিষ্কার পরিচ্ছন্নতা আরো বেশি থাকতো। একটু যদি সুদৃষ্টি দেইন মন্ত্রী মহোদয় অকলে, তাইলে বাজারটা আরো একটু সুন্দরর প্রয়োজন আছে আমরা মনে করলাম। যেহেতু বৃহত্তর গোলাপগঞ্জ অনেক বড় একটা এলাকা এবং অনেক বড় একটা বাজার এবং পৌরসভা ভিত্তিক বাজার এটা। এটা আমার মনে হয় একটু কামুম করাইয়া আর একটু সুন্দর করার দরকার। পানিগুলা নিরসন অই যিতো দ্রুত এবং ড্রেন উন একটু ক্লিয়ার অই গেলে দোকানপাট আর একটু সুন্দর পাটপাট করিয়া দিলাইলে সরকারিভাবে কাম করিয়া, ব্যবসা, হ্যাঁ? পৌরসভাত নি? নির্বাচন কবে? নির্বাচন 30 তারিখ। 30 তারিখ নি? রাবেল ভাই, পাপলু ভাই তো আছইন না নি? এটা পলাশ। ও, যাই হোক, চলের, নির্বাচনর আমেজ আছে অখন। 30 তারিখ নির্বাচন, 30 জানুয়ারি। আমরা গায়ক ভাই আবুচ্চা। ও, আবুচ্চা কই? বেটা গান গাইন নি? হয়, বেটা শিল্পী। না বা, অখন বেটার বেদিশা বানাইলিও তুমি, হাছা কইলায় নি? না, হাছা শিল্পী বেটা, বেটা গান গাইন। ও বা, চাচা, গাওনি, গাওনি গান? না বা, ইতা করিও না বা, মানষর ইলা শরম দিও না ক্যামেরার সামনে। ওলাও, ওলাও জান বাঁচের। ওলাও জান বাঁচের না, তুমি আরো অই যায়। যে সুন্দর মাছ, ও দেখলাম মাছ ওটা। আর তো ইলা মাছ পাইলাম না রে বা। জি না, মকবুল রায়, বুক পেতে সোজা হয়ে দাঁড়া, ও, তোমার ওগুন নি পুঞ্জি, ও রানী ওগুন নি পুঞ্জি। জি। ওগুন দিও কাম বাড়াই ভাই। এহসান আহমদ, ফয়সল মির্জা, কেডি পাঠক। দিয়ে আপনার মেমোরি পাস করতাম। একটা এহসান আহমদ না, না, ফয়সল। না, না, এই অইছে না। ফাহাদ উদ্দিন, এহসান আহমদ, ফয়সল মির্জা, কেডি পাঠক। পাঠক। হ্যাঁ। ওকা চাই ভাই সাহেব, ওকা চাউক্কা। ভাই সাহেব, আমি তো বুঝছি না। আপনে ডাকলা আগে আমারে। আমি তো ডাকলাম, মাছ নিতাম মনে হয়। ও, আপনে আপনারটাত আছে। সব সবর পুঞ্জি লইয়া ব্যস্ত। সব সবর পুঞ্জি লইয়া ব্যস্ত। আমি যেলা আমার পুঞ্জি লইয়া দৌড়িরাম, তাইন তাইনর পুঞ্জি লইয়া আমার ডাকরা। আপনার কৌতুক করে নাম কিতা? খাট্টু শালি। না, না, কটাই। কটাই, ও আর কটাই ভাই। কই, কই? কটাই, ও কটাই যাও, ও কটাই গেছেন কি আগে? না, তাই না। না, তাইন আমারে ডরাইন, আগে দেখিয়া দুই গাল মাতিয়া গেছইন, পারছইন না আমার লগে। ও, আচ্ছা। তুমি যাও, তুমি যাও, তুমি যাও রে বাবা। ও, যাই হোক, ওটার বাপে লই শরমাই রে বাবা। ও, যাই হোক, খুব মজা, না, কিচ্ছু অইছে না বা। মাছ দেখতাম। ঠেকা লাগে নি দেখলে? না, যে ওটা জিগাইছে রে বাবা, আমি তো ডরাই গেছি, কই ঠেকা দেওয়া লাগবো মনে হয়। যা দেখলা না, যে সুন্দর ভঙ্গি করি মাতিল না এগু। ও, এগু গেছে কি তো? আগে মাতছিল, বেচারা গেছে কি আগে? না, ও হুটকির বাজার মনে হয়। কটাইনি। তুমরা গাঁওত কিতা হুটকিও খাও নি? না, আমরা গাঁওত খাই না, আপনার বাজারওয়ালা খায়। বাজারওয়ালা খাইবো কিলা? আমরা গাঁওত ইয়ে তো হুটকি মুটকি হকলতা দেখি তুমরা ইখান। কিতা কেনে? মরণ ভর্তি। এটা বাজারওয়ালা খায়, বুঝলি, আমরা খাই না। দাম কিতার বেশি গোলাপগঞ্জ? মাছর দাম চাউলর বেশি। দাম অইলো সবচেয়ে বেশি চাউলর দাম। ও বেটা এগু খালি বেটি বেটি করে। ও বেটা করে হরাইয়া দাও। চাউলর দাম বেশি, বুঝছইন নি? চাউলর দাম 55 টাকা। সব মানুষ বিদেশ গেলে সব বেটি তো 55 টাকার নিচে কোনো চাউল নাই। সবচেয়ে সুন্দর কোন জিনিস? আমি প্রশ্ন করি আপনারে, কও, কও। সবচেয়ে সুন্দর কোন জিনিস? আপনি আমারে প্রশ্ন করুন। কইতাম নি? জি অয়। আকাশের চাঁদ। বেটি। ধুর মিয়া। জি না। দেখো সাহেব। মানুষ পাগল অইলে যেতা হঠাৎ আগে যাই না। না, না, সবচেয়ে সুন্দর অইলো অনো আরো দুই চাইরজন মানুষ আছে, ভাই, কোনটা সবচেয়ে সুন্দর? বিয়াজি। ই তো আরো বড় মুসিবতো পড়ছি আমি। ও বা ভাই সাহেব, কোনটা সুন্দর সব থাকি? হ্যাঁ? সব থাকি সুন্দর বলে পিয়াজি। যাই হোক, আসলে যা মাতাইরা মানষরে, সবউ কিন্তু মজার মানুষ, সবউ কিন্তু এনজয় কররা, মজা কররা, ফুর্তি কররা। আমরার লাইভও অনেকে দেখরা, তারাও কিন্তু অনেক। চাচা, ভালা আছইন নি? অনো নি বাড়ি আপনার? জি, অনো বাড়ি। ই বাজার উজার উন্নতি অইবো নি? ইনশাআল্লাহ অইবো। আছে নি প্রক্রিয়াধীন? প্রক্রিয়াধীন আছে এবং সুযোগ্য মানুষ যারা যাইবার, ইবার নির্বাচনো এরা গেলে বাজারর এমন উন্নতি অইবো, আপনারা আসুন, আইয়া আর বাজার চিন্তা করতাম না। বাজার উন্নতি অইতো, যেহেতু বিশাল একটা বড় বাজার, কত বড় বাজার জানা নি? কিন্তু এগু তো উন্নতি না অইলে আপনার টেন্ডার টেন্ডার ইটা করতেও ঠিক আছে, টাকা অফত মানে ব্যাংকো যখন নির্বাচিত রাবেল ভাই সামনে দিয়ে যায়, এই বাজারটা ভাঙবে। খালি রাবেল ভাই, রাবেল ভাই করইন কিতা? রাবেল ভাই জয় আপনার। নিশ্চিত নৌকা আপনার। বুঝলাম না। হারি যে কইলাম তো রাবেল ভাই। শিওর নি? শিওর। তাইন তো গত নির্বাচনো খেলাইছিলা। জি। তাই তো যোগ দিলা ভাই। ও সাইডে বাজার ফালাইয়া পয়েন্ট রোড না, তাই নদী বাড়ি? জি, জি। আচ্ছা। তার আছে যোগ নাই নি? হয়, হয়। যোগ পানি দিলে বড়িয়া পড়ে না নি? ওই পড়ে। এবার ওরা বড়িয়া পড়বো। পড়বো নি? জি। আপনে তো ডাক্তার অই গেলা, বুঝলাম না। ডাক্তার কথা। ডাক্তার অইছে, তাইন যে একটা কইরা, তান কথা শেষ অওয়ার পরে না অইন্য একটা কথা। না, তাইন যে মাঝে দি বাবা তারাইলা, আপনার লগে মাততাম আমি। না, তাইন মাঝে দি তান এটা অইলো ব্যক্তিগত অপিনিয়ন। তাইন যেটা ভালা মনে করে ওটা মনে করে। আমরা ওটাও মনে করি যে বাজারর যে সার্বিক অবস্থা আপনে পর্যবেক্ষণ করছেন এবং যে রিপোর্ট দিলা, জি। আপনার এই চ্যানেলর মাধ্যমে বাজারর মৌলিক সার্বিক উন্নতি কামনা করা। মৌলিক যে ত্রুটিগুলা আছে, ওগুলা বাইসা উঠবো। আর উঠার পরে যেইনও যাইবা, এখানো তাইন যাতে গিয়া ওগুলা দেখিয়া সুন্দর করিয়া বাজারটারে পরিপূর্ণ রূপ দেইন, যাতে যে কোনো বিদেশ থাকি মানুষ আইলে বুঝতো যে, হ্যাঁ, এই বাজারটা আসলে আমরা আন্তর্জাতিক পর্যায়ে। না, এই ধরনের সুন্দর একটা পরিস্থিতি তৈরি করতো, যেও যাও। ধন্যবাদ। কারণ বাজারটা অনেক বড়, আর এই বাজারটা আসলে আমার মনে হয় এই যে বাজারটা যদি কাজ করা হয়, এইগুলা ভাঙ্গিয়া সুন্দর করে পাট পাট করে দেওয়া হয়, পরিবেশটা সুন্দর থাকবো। আরো পরিবেশ সুন্দর থাকবো। এখন আমরার প্রত্যেকটা বাজারও কিন্তু আসলে পরিষ্কার পরিচ্ছন্ন রাখার লাগি সরকারিভাবে সহযোগিতা করা হয়। এই ক্ষেত্রে দেখা যায় গোলাপগঞ্জের ঐতিহ্যবাহী একটা বাজার, বিশাল বড় মাছ বাজার, বিশাল বড় এলাকা জুড়িয়া এখানে সবটা কিন্তু রয়েছে। জি, আপনার লগে বলতাম আছি, আপনি দেখো, এমনি। জি, আচ্ছা, জি, আচ্ছা। ওকে। এদি আমার এক কথা রই গেছে আপনি। ধন্যবাদ, ধন্যবাদ হওয়া এখান বাদ হইলে আপনি। এখান আমার পছন্দ না, আমার কাছে। আমারে কইছইন নি? আপনি যে ওখানে কইছেন আমার ও ভাই সাহেবরে বলে, ধন্যবাদ, বাদ হইলা। এখানে আমার পছন্দ আইছে। ধন্যবাদে বাদ কই দিছিলি আমি। আপনি বালা, বালা উপদেশ দিলা। আপনি আমারে মাইর লাগাইবার লাগি। না, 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 মাইর লাগ আপনি ওখান কইতা বলে, আপনি উপদেশ দিছেন বালা। ধন্যবাদ কইলে বাদ কইলা। আপনি তো মাইর লাগাই লইলা এখন দেখি। না, না, না। ই বেটা আপনার পানি তলে বাস করে। বেটা খালি আঙ্গুল দেওয়ার থাকইন। আঙ্গুল দেওয়ার থাকে বেটা। আচ্ছা, আচ্ছা। ধন্যবাদ কইলা। ভাই, যাইরাম কি, হুনউক্কা, হুনউক্কা, হুনউক্কা। যাইরাম কি, আপনি যে শীত পড়ছে, ঘরো গিয়া খাইয়া অইয়া হুতবার আগে পেশাব উশাব করিয়া হুতুন জানো। বাদে নিমুনি অইবো। যাই হোক, আমরা আপনারারে মূলত অনেক সিলেটের magazine YouTube channel, ইউটিউবো। আমরা আসলে মূলত আপনারারে বাজারর যে বিষয়গুলা তুলিয়া ধরি, হাট বাজারর অবস্থা পরিস্থিতি, এই বিষয়ের উপরে কিন্তু হাট বাজার অনুষ্ঠান আমরা করি। গোলাপগঞ্জর যে ঐতিহ্যবাহী মাছ বাজার, বিশাল বড় একটা বাজার। ও ভাইসাব, হুনউক্কা, রাইত ঘুমাইবার সময় মুতিত্তাও তুন জানো। নিমুনি অইবো বাদে। ওই দেখো, আপনার লাখান প্যান্ট একটা আছিল আপনার, আমার চেইন দিছে না করে আমি প্যান্ট পিন্দি না আপনার। মাইজি পালিয়া দিত না আছিল, আমি পালিয়া দিছি। আমারে বুঝিয়াও দিছে না, হে চিনি, আমরা দিলে ঠিকউ দেয় ঠিক করিয়া। ওই দেখো, আপনার দিছে, চিন্তার উপযোগী করিয়া। চিনিয়াও দিছে না। ও যে বাজারর কথা যেটা কইলাম, আমার ভালা লাগছে, বিশাল বড় বাজার এবং মানুষও অনেক মজার মানুষ, তারা সব ফুর্তির মানুষ। তুই যা গিয়ে নো, তুই যা গিয়ে, আমি আইরাম। ও যে দেখরানি হুটকির বাজার, ভাই, তরকারির দাম বেশি না কম অখন? কমছে নি? কবি কত করি? আর উরি? আর ওটার দাম? 20 টাকা। আর ওগু কত? ওগুর দাম বেশি মনে হয় অখন। শুটকির দাম বেশি না কম? শুটকির দাম বেশি নি, অখন তো কমতো বা। অখন তো শুটকির বাজার, ও, সিজন। মাছ মতর মারিয়া উকার, কিন্তু মতর এখন যে মরের আর এখন যা এলাম, কিন্তু মতর 2 মাস পরে আইব। শুটকির দাম বেশি একটু, জানি এখন। ই সিজনে, ই টাইমে শুটকির দাম বাড়ি যায় নি? দাম বাড়ে। এখন তো মতর সব সময় দাম বাড়ে। কেমন চলে শুটকি? চলে। খায় নি মানষে শুটকি? শুটকি খায়? খায় না নাই? যাই হোক, অনেক সুন্দর সুন্দর শুটকির দোকান এবং এই ভিতরে গোলাপগঞ্জর সারা বাজার অইলো গি ভিতরে। আমরা আপনারারে যা দেখাইছি, আশা করি একদম শর্টে যতটুকু সম্ভব অইছে ততটুকু দেখাইছি। পরবর্তীতে আমরা চিন্তা করমুনে আরো একদিন আইয়া দেখাইবার লাগি। আজকে আমরা ও পর্যন্ত বিদায় নিমুগি। দেশ বিদেশ যে যেখানো আছইন সব ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা গাড়িত উঠিয়া আমরা ভাই বাজার দেখাই দেখাই লাস্ট মাথা যাইমু। অনেক বড় বড় ভুসিমালর দোকানও আছে, ও দেখউক্কা। বহুত বড় বাজার না নি ভাই ভিতরে? হ্যাঁ? ইবা একবার রোডো গেছে কিনা কিতা? মেইন রোডো না কিতা? সারা বাজারো দি আমি ওলা গফরি করি ঘুরি কয়দিন লাগবো? কয়দিন যাইবো? 1 বছর? ভাই সাহেব, আমি যদি গফরি করি ওলা সারা বাজার ঘুরি কয়দিন লাগবো আমার? হ্যাঁ? মাত্র 6 ঘন্টা, আর এন কইন 2-3 ঘন্টা, 2-3 ঘন্টা। ভাই, আপনে মানুষ ভালা নায়, আপনে মানুষর ডর দেখাইলেন। ও, আমার চাচা ঠিক আছইন, মুরব্বি বেটা। অয়, যে লম্বা বাজার, চাচায় কইরা 6 ঘন্টা, ই চাচার কথা বিশ্বাস করলাম, তবে 6 ঘন্টা লাগতো না, মনে হয় আরো কম সময়। জি না, আপনে সারা দেখাই দিলে 6 ঘন্টা অইবো। ওখান থেকে আপনে যাইবেন কদমতলি পর্যন্ত বালা, আমরা এমসি পর্যন্ত ধরা। আবার আপনে ইবা ঘুরি আইবেন দাড়িবাতন। আপনে আহমদ খান রোডে দি বা ঘুরেন, ইবা ঢাকা দক্ষিণে কাশিখাল, এই হলো গোলাপগঞ্জর স্কোয়ার বাজারর এরিয়া। আপনে 6 ঘন্টা এক জেরা কম অইতো না, পুরা 6 ঘন্টা লাগবে। এই যে বাজারর গোলাপগঞ্জর ভিতরে যত মোটা বাজার, হ্যাঁ। কত আইছি আমি গোলাপগঞ্জ, সুড়কাই গেছি, বিয়ানীবাজার গেছি, জকিগঞ্জ গেছি, কিন্তু অত মোটা বাজার যে ভিতরে লইয়া বই থাকছইন আপনারা। পেটর ভিতরে হারাইয়া, ইখান তো আমরা কইতাম পারি না। কইতা পারবা কিলা, গোলাপগঞ্জ লন্ডনি, লন্ডন। লন্ডনর প্রপার জাগাও থাকবো চিপা চাপা, ইটা তো খোলামেলা জাগা থাকতো না। ও, ওই যে ঢাকার জেলা, ওই যে কুটিয়া ঢাকাইয়া জাগা, এরা কয় চিপা চাপা রাস্তা আমরার। কারণ কুটিয়া ঢাকা, তে আপনারার ওলা চিপা চাপা থাকবো না কিতা? জি, জি, জি। ব্যবসা কিলা চলের এখন? ইনশাআল্লাহ, মাশাআল্লাহ, ভালা চলের। ভালা চলের নি? জি, হয়। যাই হোক, আমরার অনেকেউ কমেন্ট কররা যে গোলাপগঞ্জর বাজার, ইটা অত বড় বাজার আমরা আগে দেখছি না, আমিও দেখছি না, এখন দেখলাম। ভিতরে বিশাল বাজার, বিশাল এরিয়া। তবে এই বাজারর সৌন্দর্যর দিক দিয়া আমরা আসলে সন্তুষ্ট নায়। বাজারর উন্নয়নটা আমরা একটু চাইরাম এবং বাজারর যে কাজ বা পানি নিরসন, এই যে নোংরা আবর্জনা, এগুলা দায়িত্বশীল যারা আছইন, আপনারা যদি একটু সুদৃষ্টি দেন, তাইলে ইনশাআল্লাহ বাজারটা সুন্দর অইবো এবং ঐতিহ্যবাহী গোলাপগঞ্জর যেলা সুনাম আছে, সুনামটা আরো ফুটিয়া উঠবো। চাচা, ঠিক আছে না নি? হয়। আমরা চাই দ্রুত সহকারে আপনারা আউকা, দেখউকা বাজার, দেখিয়া একটা কাম আনউকা এবং বাজারটারে সুন্দর করি দেউকা। এই বিশাল এই বাজার ভিতরে তো গেলে আরো বহুততা রইছে দেখাইবার বাকি। আমরা সারা দেখাইতাম পারতাম নায়। এবং অউ যে সাইডও দেখাইলাম, অউ সাইডর অবস্থা আমরা দেখাইয়া আপনারারে কইলাম যে এই বাজারটা সুন্দরর স্বার্থে আপনারা একটু কাম করউকা, কাম করাউকা। ধন্যবাদ। Son, please got me money again. Thank you. আমরা গাড়িয়ে যাইমুগি রাস্তা দিয়া, আপনারারে দেখাইমু। রাস্তা বায় যাইতে যাইতে যতটুকু দেখাইল যায়। ও দেখউকা, ফানর দোকান। ফান্দানো সাজানি অয় না কিতা? আচ্ছা, আচ্ছা। ও বিয়ার ফান্দান উন্দা সাজাইতে অইলে অন্তা ইনতা পারবা আপনারা। কেমন চলে এখন? এখন বিয়া লাগছে নি? বিয়া শুরু অইছে নি আপা? আইও, আইও। ও দুলাল সাব, আইও। ও দেখউকা, মুরুগর খাড়া বড় সুন্দর সুন্দর দেখা যায়। বাম দে এখানে মুরগে। বাম দে এখানে। বামটা দিব। কেনে? যে সুন্দর খাড়া মুরগর বাজার দেখরা নি? ওই দেখউকা। এই। পুরা। তা ইটা কেজি কত করি ইটা? 150 টাকা কেজি, না নি? যাই হোক, আমরা এক নজরে যা দেখাইলাম, আশা করি আপনারা খুশি অইছইন। লগে থাকউকা, আমরা মেইন রোড পর্যন্ত দেখাইমু। গাড়ি ঘুরাতে এখন। ভালা আছো নি? কুনতা কইতায় নি? পেটো ভুক লাগছে নি? কিচ্ছু খাইতায় নি? খাইতায় নি? আরে। আউকা আমরার লগে, আমরা একটু ও গল্লিটা দেখাইয়া লইয়া যাই। গোলাপগঞ্জ বাজার শেয়ার করউকা, লগে থাকউকা। লাগতো না, তুললেই রে ভাই, ঘোড়াটা। হ্যাঁ? ঘোড়াটা তুললেই। বুঝছেন তো? যাও বা। আমরা মোটরসাইকেল উঠি গেলাম, রওনা দিলাইলাম, লগে থাকি যাও, গাড়ি তুলি গেলাম। তারপরে যাই বা। ওবায়দি গেলে বাক্কা ভিতরে যাওয়া যাইব, আর ওবায়দি গেলে আমরা রোডো যাইমু, বুঝছেন নি? ও তো ওবায়দি রাস্তা গেছে, ও তো ওটা আলু রেস্টুরেন্ট, ও তো ওটা বহুত দূর থেকে কিন্তু মাছ বাজার। দেখা নি, মাছ বাজারটা এক সাইডে পড়ে গেছে। আমার মনে হয় মাঝখানো বা রোড সাইডে দিয়ে আরেকটা বাজারও দরকার আছে। মনে হয় মাছ বাজার আইতে অইলে গাড়ি এখানো দরকার এখানে। আমরা হামাইছিলাম এক রাস্তা বায় দিয়া যাইরাম ওখানে। দেখা নি, ভিতরে বহুত বড় বাজার গোলাপগঞ্জ। বাইর রোড থাকি আসলে বুঝা যায় না যে গোলাপগঞ্জর এত বড় এরিয়া। ও তো বাজার কিন্তু ওবায় দিয়া আইছি। আমরা ওবায় দিয়া হামাইছিলাম, সোজা থাকি, সোজা থাকি। ওবায় দিয়া আগে হামাইছিলাম আমরা। আমরা এখন, হয়, সোজা গিয়া বারাই যাইমু আমরা এখন। বুঝছেন নি? মেইন রোড তো বারাই যাইমু গিয়া আমরা সোজা। দেখিলাম আশপাশ এলাকার পৌরসভা নির্বাচন সম্ভবত 21 জানুয়ারি, 25 জানুয়ারি মনে হয়। 19 তারিখ। নির্বাচন আসছে। প্রিয় দর্শক সকল, আমরা আপনারারে দেখাইলাম এক নজরে গোলাপগঞ্জর মাছ বাজার আশপাশ এলাকা। আপনারা শেয়ার করউক্কা, সবে দেখার সুযোগ করি দেউক্কা। যদি ভালা লাগে কমেন্ট করবা, আমরা আবার আইমু, আবার দেখাইমু, বারবার চাইবা, বারবার দেখাইমু। ও দেখউক্কা, গোলাপগঞ্জ কত বড় এরিয়া দেখি। আর আমরা মেইন রোডর দোকান টাকান দেখিয়া মনে করি মেইন রোডও মনে হয় শেষ। দেখা যায় মাছ বাজার থাকি মেইন রোডও যাইতে অইলে কত সময় লাগে। মানে গত পৌরসভা নির্বাচনের সময় ওটা রাস্তা দেখাইছিলাম, আর ওটা দেখাইলাম। এবং মোটামুটি আমরা মেইন রোডর লাগাল পাইলিছি। ও তো ওটা বড় বাস এখান যাওয়ায় আমরা দেখলাম যে আমরা লাগাল পাইলিছি মেইন রোড, লাইনে যাইছি। কিবা গেলে গোলাপগঞ্জ যাইবো আবার। আর আমরা দুবাই মারি দিতে, সিলেট মারি দিব, ওদের উপর। তিন লোক সিলেট মারি। খারাপ, খারাপ। আর আমি দেখতে পারি। ধন্যবাদ আপনারা। আল্লাহ হাফেজ।